ผู้ใดเข้าใจว่าเจ้าของเป็นพระโพธิสัตว์นั่นน่ะ เด้อ ต้องยอมอด ต้องยอมเสียสละให้หมู่บริวารเด้ เฮ็ดอิหยังเฮ็ดหนักกว่าหมู่ โดยบ่ได้บ่น โดยบ่ได้ต้องไปขอร้องอ้อนวอนหยังไผอีกเด้ จื่อไว้เด้อ ถ้าว่าอยากให้เทศน์ ต้องยอมเสียเปรียบเบิดขบวนการทุกท่า อภัยได้ทุกอย่าง จักบ่ล่ะ ผู้ใดว่าเจ้าของเป็นเด้อ ตัวเองอิ่มผู้อื่นอดนี่บ่แม่น เข้าใจบ่ล่ะ ต้องผู้อื่นอิ่มตัวเองอดได้ อดได้ จักบ่ล่ะ ให้อภัยทุกอย่าง แม้ลาภสักการะเกิดขึ้น ก็บ่มีจิตใจสิเข้าไปเป็นผู้มีส่วนในลาภสักการะอันนั้นเลย แม้นถืกกล่าวตู่ใส่ร้าย แต่ว่าผลออกมาแล้วว่าบ่ผิด สามารถมีสิทธิ์เอาคืนได้ ก็บ่เอาคืนอีก ให้อภัยตลอดกาล เข้าใจบ่ล่ะ ขนาดนั้นเด้ นั่นแหละ นั่นแหละ พระผู้ใดว่าจักให้เทศน์ก็เลยพยายามมีธรรมะเครื่องข่มใจอยู่ตลอดเด้อ อดเอา ถือว่ามันสิผ่านเข้าไปได้นั่น แต่มี เพิ่นบอกว่าสามารถลอยน้ำโดยกำลังกายของตัวเอง โดยบ่ได้อาศัยสิ่งใดสิ่งหนึ่ง ทั้งๆ ที่ฝั่งนั้นบ่มี เจ้าสามารถลอยได้บ่นั่น อันตอนนี้มันบ่ได้แม่นเด้ว่า มันเป็นจินตนาการหรือคิดเอา เฮ็ดได้ เฮ็ดได้ มันบ่แม่นเด้ ในชาตินั้นมันเป็นจังซั่นอีหลีเด้ เจ้าต้องโดดลอยลงไปเลยเด้ ไปโดยลำพัง ฝั่งจักอยู่ไส ให้ลอยไปข้างพุ้นเด้อนี่ ลองดูว่าฝั่งมันจักอยู่ไส ผู้เขาเด็ดเดี่ยวเขาโดดไปเลยเด้ เขาบ่ได้สนใจเด้ อันที่สอง ถนนนั่นหรือทางนั่นมีแต่หนามตะกรวดแก้วนะ ท่านสามารถเดินฝ่าไปด้วยเท้าเปล่าหรือไม่ แล่นเลยเด้ อันผู้เขาเด็ดเดี่ยว ฮู้จักบ่ล่ะ อันที่สามนี่ลุยไฟเด้ ทางเป็นไฟเด้ มันธรรมดาบ่ เพราะฉะนั้นถือว่าสิ่งที่เกิดขึ้นได้ยากคือพระพุทธเจ้า บัดนี้เฮามาเบิ่งคนนี่ เพิ่นก็ว่าเกิดยากขนาดนั้นแล้วเนาะ พระพุทธเจ้าเกิดยากกว่านั้นอีกเท่าใด นับประมาณกันบ่ได้นี่แหม เฮาคือบ่เห็นคุณค่าเพิ่นหึนะ เห็นคุณค่าเพิ่นก็เห็นคุณค่าเจ้าของเด้ เพิ่นเฮ็ดเพื่อผู้อื่นเด้นั่นเพิ่น เปรียบเสมือนว่าเพิ่นเอาข้าวสุกแล้วนี่ยัดแดกเข้าในปากแล้วเจ้าของบ่กลืนซื่อๆ เด้ เดี๋ยวนี้กูสูนคือหยังนี่ ผู้ใดเว้าให้พระพุทธเจ้านี่ อมจุลูอยู่นั่นแหมเนาะ บีบปากมันแบบทังลงจังซี่โลดนะ เห็นบ่ ตัดสิน ไอ้แดกใส่ปากมัน เอาไม้แดกทังคอมันโลดกันนะ จักว่าจังซั่นพุ้นล่ะไป มันง่ายขนาดนั้นเลยแหม แค่รู้อยู่ในลมซื่อๆ บ่ต้องสนใจหยังคิดหยังนี่แหม มันส่ำเอาอมเข้าไว้ในปากนี่แหม อาหารเต็มปากก็ดูนี่แหม ปานนั้นยังให้เพิ่นเอาไม้แดกลงไปอีกอยู่ อยากเอาว่าเอาตีนแดกแม่งลงแล้ว มันง่ายขนาดนั้นเด้ มันไปคิดยากเฮ็ดหยังอะนะ เพิ่นลำบากกว่าเฮา นับประมาณกันบ่ได้ เอาดวงตาให้เป็นทานมากกว่าดังดาวที่เฮาเห็นอยู่เดี๋ยวนี้ เลือดที่เพิ่นให้เป็นทานมากกว่าทะเลทั้งสี่อีก ให้เลือด เนื้อที่เพิ่นทานให้แก่หมู่สัตว์ทั้งหลายนี่ ยิ่งกว่าแผ่นดินอีก ธรรมดาบ่ แล้วจังว่ามันบ่เป็นตาพลาดโอกาส ไผก็ดี คิดเบิ่งเด้อ ความเกิดยากของคนนั่นน่ะ เต่าตาบอด น้ำทะเล 42 แสนโยชน์ เอา มันกว้างเท่าใดกิโลก็ว่าไป แบบนี้ 100 ปีจังโผล่ขึ้นมาเทื่อหนึ่ง สิมาเข้ากับกล้องไม้ไผ่ที่สุบหัวเข้าพอดีนี่ นั่นแหละยากขนาดนั้น แล้วพระพุทธเจ้าที่เกิดยากขนาดใดอีก เอา กูให้มึงฮอดตาดีพุ้น เต่า 10 ตาพุ้น บ่ได้ว่าแต่เต่าตาบอด แม่น้ำกว้างเท่าใด 42 แสนโยชน์ ก็คูณเอาตัว เอา 16 กิโลคูณแหม นั่นแหละ กว้างยาวเท่าใดก็ว่าไปนั่นแหละ ขนาดนั้นแหละ และพวกอันบำเพ็ญเพียรโพธิสัตว์เขาเจ้าบ่แม่นคนธรรมดา เพราะเฮาสิไปต่อยไปซูนไปดูถูกไปกล่าวตู่ไปใส่ร้ายเด้ มันบ่ธรรมดาเด้ คนนี่เฮ็ดเพื่อสัตว์ เฮ็ดเพื่อสัตว์ มันธรรมดาเด้ คือพระพุทธเจ้าเฮาสมัยชาติหนึ่งเกิดเป็นฤาษีนั่นนะ กระโดดลงให้เสือแม่ลูกอ่อนกินนะ เอา ผู้ใดกล้าสละได้ ต้องแบบนั้น เข้าใจบ่ล่ะ เป็นหัวหน้าฤาษีเป็นพัน เบิ่งแล้ว โอ้ มันออกลูก ลูกมันห้าโต ถ้ามันกินลูกมัน มันสิเศร้าตรอมใจตาย แล้วมันสิตกนรก เบิ่งดูน่ะ อ่านขนาดนั้นเด้เพิ่น จำเป็นต้องเฮาสละแล้วเว้ย ชีวิตเฮาบ่ได้มีคุณค่าหยัง โดดลงไปเลยแหม มันกินอิ่มแล้วมันมีกำลังมาคาบลูกมันโดดขึ้นมาได้ ธรรมดาวะ อันแล้ว บางชาติเกิดเป็นแล่นเหี้ยใหญ่ แล่นเข้ากองไฟ เห็นพระฤาษีเพิ่นเข้าฌาน นี่แหละ ผู้ทรงฌาน ผู้เข้าฌาน เห็นบ่ล่ะ ฤาษีเข้าฌานนี่จอบว่า ชีวิตของเฮามันแค่นี้เนาะนี่ บ่เห็นว่าสิมีประโยชน์อีหยังเลยนี่ แต่ว่าสร้างคุณประโยชน์ให้กับผู้เพิ่นทรงศีลทรงธรรมทรงฌานดีกว่าเว้ยนี่ เนี่ย แล่นเข้าไฟไว้ มันกี้เจ้าของเอง ฤาษีก็เพิ่นก็รู้ อ๋อ เพิ่นก็กินให้ เห็นบ่ ก็ได้บุญอันเกิดจากการถวายเนื้อทานหนังเจ้าของเอง บางชาติก็เป็นไก่แล่นเข้านั่นน่ะ ที่เขาเอามาเว้าเรื่องอันดาวไก่น้อย มันบ่ได้เกี่ยวกันกับดาวไก่น้อยเด้อ ไก่ บางชาติก็เป็นไก่ นั่นแหละที่ว่าตัดหัวถวายบูชาคุณพระพุทธเจ้า เขาเจ้าถวายบูชาแบบนั้น ยอมแบบนั้น ตัดอีหลีก็ตัดนะ บ่ได้แม่นธรรมดาเด้ นั่นแหละ และที่ทำใจได้ยาก ในการทดสอบทดลองของผู้ที่เป็นพระพุทธเจ้าได้ พ่อแม่ เมียและลูก ถูกมหาโจรฆ่าตาย แต่ว่าเจ้าอภัยให้เขาได้บ่ นี่หม่องมันยากคักกว่าเบิดทุกอย่าง จักบ่เนี่ย ยากคักกว่าเบิดเด้นี่ ส่ำกระโดดแล่นไปนำอันทางลุยไฟนี่ บ่ได้ยากเด้นั่น มันผู้เดียว จักบ่ล่ะ มันบ่มีเครื่องเกาะเกี่ยว บ่มีเครื่องทดสอบ เอาตัวเองทดได้ เห็นบ่ล่ะ แล่นผ่าไฟไปเลย ตายก็ตายตั๊ว แม่นบ่ล่ะ ลอยน้ำไปเลย แล่นเข้าผ่าเข้าขวากน้ำไปเลยก็ไปได้ ผู้เดียว แต่ว่านี่แหนะเฮ็ดยากนะ พ่อแม่ผู้มีบุญคุณต่อเฮาเองหนึ่ง แล้วก็ลูกกับเมียนี่แหม กำลังน่ารักนี่แหม เจ้าสิอภัยได้อยู่บ่นี่แหม บัดนี้บ่แม่นเครื่องอภัยส่ำนั้นเด้นี่ เห็นเจ้าของถูกมัดไว้แล้ว เขาก็ฆ่าพ่อฆ่าแม่ฆ่าลูกฆ่าเมียให้เบิ่งนี่แหม แล้วก็สักมื้อหนึ่งบัดนี้ เดือนหนึ่งผ่านไปปุ๊บ บักโจรนั่นกำลังถูกไฟไหม้บ้าน ไปซอยโจรนี่แหม บักโจรมันมาฆ่าพ่อแม่ลูกเมียนี่แหม พวกเจ้าเฮ็ดได้บ่นี่ นี่แหล้ว ก็บ่เฮ็ดแหม กูก็ฆ่ามันโลดแหล้ว เนาะ ตาสิน ฆ่าว่าเจ้า จักแล้วมันบ่ทันได้เกิดเนาะ มันบ่ทันได้เกิดเด้ซั่น นั่นแหละ นี่แนวเฮ็ดยากกว่าอย่างอื่นเด้ อันแนวนี้ จักว่าล่ะ จังซั่นตั๊ว นั่นแหละ มันอยากให้เทศน์ก็เทศน์เถอะเว้ย บ่แม่นจินตนาการแล้วต้องอย่างนั้นอย่างนี้เด้ เอาอีหลีเด้ แล้วอยากสร้างบารมีให้กว้างนะ บวช บอกให้เลย กว้างกว่าอีก กว้างกว่าคนธรรมดาอีก บวช ทั้งรักษาพระธรรม รักษาพระวินัย แล้วก็เป็นคติตัวอย่างให้ผู้อื่นเอานำ ความน่าเชื่อถือมีมากกว่า เข้าใจบ่ล่ะ ผู้ใดว่าเจ้าของเป็นเด้อ ผู้ใดอันบารมีบำเพ็ญมาทางนี้ บวช บอกวางซี่โลด ชาติใดที่เพิ่นเป็นคน บั้นปลายชีวิตเพิ่นบวชทุกชาติเด้อ แม่นบ่ล่ะ เคยศึกษาบ่ บ่ถามตาสิน บ่จักจังดอกว่าอยู่ก้นหลุมชั้นที่ 16 นรกมันมีอยู่แปดชั้น แต่ว่าเราชั้นอยู่ชั้นที่ 16 ก้นไตก้นอเวจี จักซี่ก็ฮู้จักซะบ่ แนวมื้อนี้เนาะ บ่ฮู้จักดอก แล้วก็คิดเบิ่งเอา อยากให้เทศน์เบื้องต้น เข้าใจบ่นี่ เบื้องต้นก่อนที่จะผ่านมาเด้นี่ นั่นแหล้ว ธรรมดาบ่ แล้วก็ได้เกิดร่วมพุทธเจ้าทุกชาติพร้อม เป็นคนแต่เกิดร่วมพุทธเจ้าและได้บวช เกิดมาพร้อมพุทธเจ้า ศาสนาพุทธเจ้าองค์ใดก็ซ่างได้บวช นี่ พวกนี้ มาเรื่อยๆ จังซี่แหละ